ทอย มีหลายลีลาสาระ สิริธรรมกำเมืองเอิ้นจ๋าวาทะ สดับกั๋นได้เน่อนาย อาตมาข้านั้นจักได้ขยาย ข้อความบรรยายหมดใส่เป่งป้อย เจิญฟังตะตั๋วเจ้าบัวกาบสร้อย บ่หื้อเสียอันเวลา ขอเจิญฟังไปก่อนละนายเฮย ยกมือ 10 นิ้ว ถวายความนอบน้อมต่อพระรัตนตรัย และถวายความเคารพ พระมหาเถระ พระเถรานุเถระ ครูบาอาจ๋ารย์ ขอเจริญปอนกับศรัทธาท่านผู้ฟังพุทธศาสนิกชนคนดีตังหลาย ตี้ได้ฮับฟังรายก๋านสิริธรรมกำเมือง โดยพระครูสิริธรรมบัณฑิต ผู้อำนวยก๋านวิทยาลัยสงฆ์นครลำปาง มาปบมาปะกั๋นในเวลา 5 โมงแลงนะ ทุกวันจันทร์ อังคาร พุธ พฤหัส เสาร์เนาะ ในรายก๋านสิริธรรมกำเมือง 5 โมงแลง ส่วนวันพฤหัสนั้นก็เพิ่มเวลานะ เจ๊าน้อยนึ่ง เริ่มตั้งแต่เวลา 4 โมงแลง ซึ่งก็ 4 โมงแลงเถิง 5 โมงแลงนั้นได้ฮับเมตตาธรรม จากท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม ผู้อำนวยก๋านสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา เมตตาลิงก์สัญญาณ หื้อรายก๋านสิริธรรมกำเมือง ไปเถิงบ้านเถิงจองของปี้น้องศรัทธาตังเจียงใหม่ ลำปูน เจียงฮาย พะเยา นะ ไปไก๋เนาะ แล้วก็ก่อนหน้านั้นก็ท่านอาจ๋ารย์พระมหาสมชาติเนาะ เปิ้นก็จะได้ออกรายก๋านก่อน วันนี้ก็เป๋นวันอังคารตี้ 15 เดือนพฤศจิกายน พุทธศักราช 2565 วันนี้ก็ตังคณะสงฆ์มณฑลทั้งทั่วประเทศนะ มีก๋านสอบธรรมศึกษาเนาะ สอบธรรมสนามหลวง แผนกธรรมศึกษา สอบธรรมศึกษาสำหรับฆราวาสเจ้าบ้านนะ ส่วนพระภิกษุสามเณรก็สอบกั๋นไปแล้ว เมื่อวันตี้ 10 เถิง 13 วันนี้ก็สอบในส่วนของฆราวาสญาติโยมตั้งแต่ละอ่อนเยาวชนนะ ระดับจั๊นประถมศึกษา ระดับมัธยมศึกษา ระดับอุดมศึกษานะ มีเถิงสามระดับตวยกั๋น ข้อสอบแต่ละระดับก็ยากง่ายต๋ามนะ ต๋ามระดับ ต๋ามวัยของละอ่อน วันนี้ตางวิทยาลัยสงฆ์นครลำปางก็เป๋นสถานนะ สอบธรรมศึกษา ก็มีนิสิตนักศึกษาฝ่ายคฤหัสถ์เนาะ ตี้มาเฮียนเสาร์อาทิตย์ เฮาก็เลยหื้อนิสิตได้มีโอกาสสอบวัดผลธรรมศึกษานะ จะได้ฮู้หลักธรรมกำสอน ฮู้พุทธประวัตินะ ไปในตั๋วเนาะ หื้อละอ่อนได้ทั้งคดีโลกและคดีธรรมนะ คดีโลกก็คือศาสตร์ตังหลายตี้เขาได้เฮียนต๋ามตี้ได้เลือกสนใจ๋นะ บ่ว่าจะเป๋นพุทธศาสตร์ รัฐศาสตร์ ครุศาสตร์นะ และนอกจากนั้นก็ยังได้นะ ได้ของแถมก็คือได้ตังคดีธรรมเนาะ ได้สอบวัดผลธรรมศึกษา ธรรมศึกษาสอบแค่วันเดียววันนี้เนาะ ส่วนนักธรรมนี่สอบ 4 วันนะ วันนี้ครูบาอาจ๋ารย์หลายผู้หลายท่านก็มีภารกิจนะ ตี้สนามสอบพ่องนะ ไปตรวจเยี่ยมสอบพ่อง เป๋นคณะกรรมการพ่องนะ ก็ยังมีเวลามาหื้อก๋ำลังใจ๋นะ รายก๋านสิริธรรมกำเมืองนะ ขอถวายความเคารพท่านพระเดชพระคุณอาจ๋ารย์เจ้าคุณนะ พระปิฎกเมธี ท่านอาจ๋ารย์พระครูนะ อภิวัฒนวิกรมนะ ก็ได้เข้ามาตวยเนาะ ขอถวายความเคารพท่านอาจ๋ารย์พระครูอภิวัฒนนิรันดร์นะ วันนี้พระครูอภิวัฒนะนี่มีสองรูปนะ เข้ามาในเฟซบุ๊กไลฟ์นะ แต่ว่าจื้อตังป๋ายนี่จะต่างกั๋นหน้อย จื้อตังหน้าพระครูอภิวัฒนะเหมือนกั๋นนะ องค์นึ่งอยู่ลำปาง องค์นึ่งอยู่เจียงใหม่นะ เดี๋ยวมีโอกาสได้มาปะกั๋นเนาะ เพราะทั้งสองท่านก็เป๋นพระนักเผยแผ่เหมือนกั๋นนะ ท่านพระครูอภิวัฒนะนิรันดร์นี่ก็เป๋นผู้รับใบอนุญาตโรงเรียนเกาะคาปริยัตินะ ได้เมตตาจ้วยบรรยายสอนนิสิตนะ ตั้งแต่สมัยอยู่วัดบุญวาทย์วิหารละนะ ต๋อนนี้พระอาจ๋ารย์มีโรงเรียนเกาะคาปริยัติศึกษาตี้จะต้องบริหารนะ ก็เลยบ่ค่อยมีเวลาได้มานะ บรรยายสอนนิสิตนักศึกษา แต่ท่านก็ยังเมตตามาออกรายก๋านสถานีวิทยุ วันนี้ก็หาเวลาต่อจากนี้ก้าเนาะ ก็ศรัทธาตังหลายก็ติดต๋ามฮับฟังได้เนาะ สาระธรรมยามแลง โดยต้านอาจ๋ารย์พระครูอภิวัฒนนิรันดร์นะ ก็ทุกวันอังคาร วันพฤหัส วันเสาร์ เฮาก็มาปะกั๋นในรายก๋านสิริธรรมกำเมือง แต่ในเวอร์ชันของธรรมนิยายปื้นบ้านล้านนานะ ธรรมนิยายปื้นบ้านล้านนา แสดงพระธรรมเตสนาโดยหลวงพ่อพระครูอุดมสิริทัศน์ จบไปสองเรื่องละนะ ต้านผู้ฟังตังหลาย ตั้งแต่ออกรายก๋านสิริธรรมกำเมืองเนี่ยนะ นำเสนอธรรมนิยายปื้นบ้านล้านนาสองเรื่องไปละ จ๋ำได้อยู่ก่อจ๊าเนาะ เรื่องตี้นึ่ง หยังก่อ จักก่าข้างคำนะ เรื่องตี้สอง เพิ่งจบไปเมื่อตะวาวันซืนนี้ เรื่องหยังอ้อ เรื่องนางเก๊าฮ้านนะ นางเก๊าฮ้าน วันนี้นะ เรื่องใหม่ละเน่อนะ เรื่องใหม่ละ สิริธรรมกำเมือง ภูมิใจ๋นำ วัดมิ่งเมืองมูลนะ พระอาจ๋ารย์ก็เกยเตสน์มาละหลายปี๋ละนะ แมวขนคำก็ม่วนอยู่นะ เนื้อหาสาระเดี๋ยวฟังเอาเนาะ ก็ม่วนอยู่เหมือนกั๋น แมวขนคำเป๋นจาใด หันกั๋นตึงวันตึงวันนี่ เอามาป่อยวัดป่อยวาก็มีก้าแมวขนดำ แมวขนคำนี่บ่หันเอามาป่อยเนาะ เออ ถ้าเอามาป่อยนี่ถ้าจะดังอยู่นะ เพราะมันบ่มีตี้ไหนเนาะ มันบ่มีตี้ไหน มีก้าแมวขนดำนะ ก็อะหยังตี้มันเป๋นสิ่งตี้น่าอัศจรรย์หรือแปลกนี่ก็นะ บุคคลตี้มาเกิดนี่ก็บ่ธรรมดาเนาะ ศรัทธาตังหลายก็เดี๋ยวติดต๋ามฮับฟังละกั๋นเนาะ แมวขนคำ วันนี้ก็ใจ๊เวลาบ่เหมือน 30 กว่านาทีเนาะ ก็อู้กับหลวงพ่อพระครูอุดมสิริทัศน์เหมือนกั๋นว่า เอ๊ะ นางเก๊าฮ้านนี่จบไปแล้วเนี่ย เอาอะหยังมาเปิดหื้อศรัทธา เอาธรรมหยังมาเตสน์หื้อศรัทธาดีจ๊า เห็นไหม หลวงพ่อว่า จะเอาอยู่ก๊า หลวงพ่อถาม จะหื้อเตสน์อยู่ก๊า ก็เลยกราบเรียนหลวงพ่อว่า โอ้ บ่เตสน์บ่ได้หลวงพ่อ บ่าเดี่ยวนี้ศรัทธาก็โต้ แฟนคลับหลวงพ่อนักเหลือผมก็เนี่ย มาใดก็ก้องหา น่าจะฟังธรรมกำเมืองจากหลวงพ่อพระครูอุดมสิริทัศน์ ตะวานี่ออกบรรยาย ครูบาอาจ๋ารย์นะ ก็ตั๊กแซวมา ใค่ฟังธรรมเมืองมะนาว ทำนองมะนาวล่องของ นี่แหละ ก็เลยกราบเรียนเปิ้นว่า ติดต๋ามฮับฟังเน่อ วันอังคาร วันพฤหัส วันเสาร์นะ บัดนี้ละเนาะ ครูบาอาจ๋ารย์หลายต้านก็แซวมา มะนาวล่องวังมีก่อ มะนาวล่องวังนี่ต้องหื้อคนแซวนะ เตสน์หื้อฟังก่อน เปิ้นก็มีมะนาวล่องโขงล่องของเนี่ยนะ หลวงพ่อพระครูอุดมสิริทัศน์เปิ้นว่า ทำนองตี้เปิ้นเตสน์มันเป๋นมะนาวล่องของ ยังบ่ใจ้แมงปู๋จมดวงเตื้อเนาะ แล้ววันนี้ก็อากาศก็ขมุกขมัวนะ ตะกี้ก็ฝนอ่อยมากำนึ่งนะ ต๋อนปิ๊กจากวิทยาลัยสงฆ์นครลำปาง หลายตี้หลายตาง ตังภาคอีสาน ตังกรุงเทพฯ เนาะ พระเดชพระคุณ จั๋นเจ้าคุณพระปิฎกเมธีครับ วัดปากน้ำนี่ฝนตกก่อจ๊า ตะวานี่ ทราบข่าวว่าตังในกรุงเทพฯ ปริมณฑลนี่ฝนตกนะ ปลายฝนต้นหนาวเนาะ ลำปางนี่ก็อ่อยมากำเดียวนะ อากาศมันแปรปรวน ก็ยังว่ารักษาสุขภาพกั๋นตวย อาตมานี่ก็ระแวงเหมือนกั๋นเนาะ แวดหน้าแวดหลังนะ เดี๋ยวนี้มีก้าคนติดโควิดนะ สหาย สหาย ผศ. ด็อกเตอร์อนันต์สหายก็ไปแล้ว บ่รอด ติดโควิดไปละ แต่เสียงดี โทรไปหากั๋นตะกี้อยู่ บ่มี บ่ปัวนี่แหละ แต่โทรหาตะกี้นี่เสียงดี ก็แสดงว่าภูมิคุ้มกั๋นนี่ยังดีอยู่นะ ก็ขอหื้อหายกั๋นไวๆ นะ ไวๆ จะได้มาออกรายก๋าน รายก๋านอะหยังก็ของปี้หนานหนุ่ยเปิ้นนะ เจ้า เปิ้นออกทุกวันเสาร์กั๋นเนาะ ศรัทธาก็ติดต๋ามฮับฟังเนาะ นะ เอาละ ก็บ่หื้อเป๋นก๋านเสียเวลา พ่องก็รอถ้าดาฟังธรรมนิยาย นะ ธรรมปื้นบ้านล้านนา แมวขนคำ มีตึงหมด 17 ผูกตวยกั๋น ฟังกั๋นยาวๆ เนาะ บ่ต้องมาเป๋นกำกึ๊ดหั้น หลวงพ่อพระครูอุดมศิริทัศน์เปิ้นว่า บ่ต้องมาเป๋นกำกึ๊ดว่า เอ๊ะ เอาธรรมหยังมาเตสน์ดีจ๊า ไอ้น่ะ 17 ผูกนี่ก็ 17 วันน่ะ เนาะ จันทร์ พัด เสาร์ จันทร์ พัด เสาร์นี่ก็ปู๊นน่ะ 3 6 18 ก็ประมาณ 6 สัปดาห์ เดือนป๋าย เกือบ 2 เดือนป๋ายเนาะ เอาละ วันนี้ฟังแมวขนคำ ผูกตี้ 1 นะ ผูกตี้ 1 เนาะ แสดงพระธรรมเทศนาโดยหลวงพ่อพระครูอุดมศิริทัศน์ หลวงพ่อเจ้าคณะตำบลตุ้งฝาย เจ้าอาวาสวัดสลีภูมิมา ต้าส้มป่อย ตำบลตุ้งฝาย อำเภอเมือง จังหวัดลำปางเน่อ ฟังธรรมตวยกั๋นเนาะ พรหมา จะ โลกาธิปติ สหัมปติ กัณฑ์อัญชลี อันทิวรัง อัญญา จะ ทา สันติ ทา สัตตา ปะราชา คชาติกา เตเสตุ ธัมมัง อนุกัมปิมัง ปะชัง อาราธนัง กะโรมา ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอกัสสะมิง กิระสัมมาเย สัทธัง สะวันติยัง เจตะวะเน วิหะรันโต อัตเตวะ ทัตตัง อะลัพภะ ขิมัง จะตะกัง กะเทสิติ สา ตะโว ดูราสัปปุริสะตังหลาย ตังญิงจายมนต์หมู่งาม เข้ามาสู่อารามจุวัน สินงามมาหล่อน บ่ลาตอดปางลา ย้อนพังตนาไฟห้อยไต้ จื้นจ้อยเจยบาน จึงหื้อตานบ่ขาดบ่ประมาท ตังศีลเป๋นกิ๋นขึ้นหล่อน บ่ละตอดภาวนา บุญนำมาปานปอง กุศลก่อดวงใส ได้สูงใจ๋จันนี้ บ่มีตี้สังกากั๋น มรณังกาปางต๋ายเสียจากเมืองคน บุญบันดลไปเกิน จั๊นฟ้าเลิศคงสวรรค์สุขคืนวัน ข้าพเจ้าบ่งโศกเศร้ากั๋นได้ หรือว่าเกิดในไตรลาแดนลุ่มฟ้ามนุษย์สา บ่เคืองก๋างกั๋นหยัง บ่ตุ๊กข์ยากเคืองขี สัมปัตติมีบ่ไร้ ดูตั้งใจ๋ต๋ามใจ๋ โลกาภัยพยาน บ่มาปาดในต๋น ย้อนกุศลได้สร้างบ่ง ห่างล้างหนีหายดังปะบุญผายตี้ไว้ เตสนาไว้เมินมัง ว่าคนนาใหญ่น้อย ใจ๋ใฝ่ห้อยตางดี หลีกเว้นหนีตางบาป อันกาหยาบมัวดำ เป๋นบุญนำผาเสริฐ ปาหื้อเกิดเจยบาน ศรัทธาหาญมวลหมู่ ปอมาอยู่ฟังธรรม จุ่งดาจ๋ำฟังติง เอาเป๋นติงพิจารณา แถมพยานตั๋วเก่า หื้อมากเต้าเหลือหลาย ดังเฮาจักมาบอกกล่าว ฮู้ข่าวกองดิ่ง ดังบาลีแตนไทย ใค่บอกไว้นำมาของศรัทธาน้อยใหญ่ ฮู้แจ้งไขว่ต๋ามมิ่ง บัดนี้แด่เต๊อะ เอกัสสมิง กิละสะมะเย ยังมีสมัยกาละกาละนึ่งไส้ พังตี้ไหว้สัพพัญญูต๋น เป๋นครูแก่โลก ดับตุ๊กข์โศกภัยมาร พงสำราญอยู่แล้วในกู่แก้วกุฏิ รัศมีงามอาจจื้ออาว่าเจตวัน คนได้หันจมจื้นตุปันหมื่นอายนี้ อันเศรษฐีผู้ใหญ่มีจื้อไว้ว่าอนาถปิณฑิกัง มหาเศรษฐีสละทรัพย์มีนักสน 54 โกฏิเป๋นหมาย สร้างแล้วถวายยอตานแก่งปาจินนามันตี้ไว้นอกเมืองใหญ่สาวัตถิง ญาตาและมีกาละเมื่อใดดังอั้น ตันตาในกังละยามนั้นเล่า อันว่าภิกขุเจ้าตังหลาย อันนั่งใจ๋เป๋นหมู่พร้อมหน้าอยู่ ลงธรรมตั้งจากกรรมเป๋นเหตุ เปื้อจักหื้อพระเจ้าเตสน์เตสนาว่า อาวุโส ดูราต้านตังหลายเหย หนุ่มเฒ่าข้ากึ๊ดเล่าสังกา ว่าคนนั้นนางน้อยใหญ่ บ่ว่างไก๋และไก๋ต่าง ก็ไล่มาสู่ยังตี้อยู่ สัพพัญญูยกมือจูน้อมเกล้าไหว้พระเจ้าและฟังธรรม มีหน้านำหลายแลนับบ่แป๊ สังฆะยังปะดังนางจินจามานะวิกา ใจ๋บาปและเต็งวัตรหยาบอาธรรม สังใจ๋ดำหยาบจ๊า ป้องจักฆ่าสัพพัญญู จัดนับดูแต่เล่าเต็งวัตรบาปเศร้านั้นไส้ ก็เป๋นปี้ไทยนางโสตะลา ยามเมื่อพระปุทธปิณเกล้าตังสวากะเจ้าตังหลาย จักไปพ่ายแผ่โผดนำสัตว์ข้ามโอฆะสงสาร เตวทัตหันบาปกังบ่ได้จะสัมปัน รีบพ่ายผันไปสู่ยังตี้อยู่ปายดอย ไปลอดดอยอยู่เฝ้า ไปคอยอยู่เฝ้า ยามพระปุทธเจ้าเตียวมังก็อยู่ หินผาก้อนใหญ่ตกลงใส่บัดเดียว หินผาเหลวตกต้อง สนั่นก้องแผ่นดิน ลวดตกสินพระบาท เลือดย้อยหยาดเป๋นสาย เจ็บปวดหลายบ่น้อย ส่วนนางใจ๋ถอยจินจา มีมาจาบ่หน ป้องใส่ตดมังเต้าแก่ง พระเป๋นเจ้าตะลงยานแผ่นดิน อันอดบ่ได้ยะจ่องไว้เป๋นเหว ไฟเป๋นเปลวทั้งคืนตั้งแต่ปื้นอเวจี เตวทัตนี้บ่ได้ ตึงนางบาปใบ้จินจาเลยไกลกา ต๋อนไปสู่หลอดอบาย คนตังหลายตั๋วดาวสร้าง ถูเศร้าเนืองนั้นเฮาได้หันแจ้งส่อง คือใจ๋ป่องปุนกลัว ตานหนังหัวเยียกยาวไขว่ ตั๋วดาวกายาและนาตังสุตั๋ว อันทะโข ภะคะวา ในกังละนั้นเล่า พระเป๋นเจ้าตะลงยานพงสำราญ ยังอยู่ในแก้วกุงกุฏิโสตัญญาณมีเป่งปอย ได้ยินถ้อยกำจัง อันสังฆามวลหมู่ ใค่กล่าวอู้จ๋ากั๋น พระเล็งหันเก๊าเหตุ จักควรเตสน์เตสนา จึงแสดงลีลาใหญ่บาทดังสีหราชไกรสร ยกตี๋นจรปดออกมาปายนอกคูหา พระพุทธต๋นพลันแผ้ว ไปหลอดแล้วเร็วไว ก็ขึ้นไปนั่งอยู่บนแก้วกูอาสนะ ภิกขุสังฆาน้อยใหญ่อันพระตี้ไหว้ตาสะปน ปรากฏต๋นต่อหน้าบ่ได้จะสัมปัน ก็ปากั๋นก้มเกล้านบน้อมเหล่าสามตี้ พระมุนียอดซอยจึงก็ด้อยเจียรจา ว่า ภิกขะเว ดูราภิกขุตังหลายเหย มวลหมู่ต้านก็อู้สังจาหันเฮามาจวนใส ลวดยังไว้บ่เจียรจา นั้นจาตินั้นเจ้าภิกขุต๋นองอาจจมฉลาดโดยโวหาร ก็นมัสก๋านบอกเล่าหื้อพระเป๋นเจ้าต๋ามมีพระมุนีฟังแล้วจึงไขขะอุ้มแก้วเจียรจา ว่าแต่งวัตรนาบาปไปตัณหาใหญ่เมาวินเยียะ หื้อเลือดตี๋นเฮาอ่องเป๋นบาป เป๋นบาปลำหมอกนำนา ส่วนนางจินจามานาวิกานั้นสอนปองใส่ตั๋วเฮาลาบาปมาบ่เบา จ้องกองลงสู่ห้องอเวจี เสวยตุ๊กข์ ตี้ลำตี้ บ่ใจ้จาตินี้บัดเดียว เมื่อเฮาเตียวโลกกว้างคง ก็สร้างสมปันยังได้เอิงยังได้มองผ่านไม่มาดเกิดเป๋นจุมปุราชอ่อนน้อย แต่งวัตรถอยบาปไป และนางถอยไล่จินจามีตัณหาหลายแล เยียะลายแก่ตั๋วเฮาหื้อมองเหงาหม่นไหม้ ยามมาบาปไหลตวยตันตั๋วละจักมันสู่ห้องลงสู่ต้องอเวจี ก็มีหั้นแลนา พระปุทธะกล่าวแล้วก็ฮับกะอุ้มแก้วบ่เจียรจา ตี้นั้นนาเจ้าภิกขุต๋นองอาจจมฉลาดโดยโวหาร ก็นมัสก๋านขับไหว้ว่าคันแด่พระบาทไตรตะลงญาณอันว่าอดีตนิทานจาระแล้วอันพระต๋นแก้วไขมา จุมสังฆาน้อยใหญ่ไปหัวไขว่อันใดของพระไขบอกเล่าตั้งแต่เก้าสุดป๋าย หื้อผู้ข้าหลายมวลหมู่ได้ปำฮู้ต๋ามมีแด่เต๊อะ อันตะคงพระกล่าวว่าในกาละนั้นไส้พระตี้ไหว้ตะลงญาณ จักไขนิทานล่วงแล้วจึงไขขะอุ้มแก้วเตงสนาว่า อติเตงกิละภิกขะเว ปาราณสียัง เอกราชา นามะ สุตตะสานะราชา สัมมปตินัง ปุตุอมันเตวิ อิระติโย ดังนี้เป๋นต้น ภิกขะเว ดูราภิกขุตังหลาย อันนั้นยายญาติถอยมีศีล จงห้อยเข้าใส่เฮาจักไขบอกกล่าวหื้อหัวข่าวกองธรรม เมื่อนั้นอำนักสดลายกับกลวสัง ยังมีพญาต๋นนึ่งใส มีจื้อไว้ว่าสุทัศนราชบุญเรือง เสวยเมืองใหญ่กว้าง มีจื้ออังปาราณสี คงปุรีแห่งเต้าผ่อง จุดาวเรืองไหล คนเวียงใจ๋หลายแหล่ง หอเฮือนแผ่ใหญ่ยาย คนญิงจายขึ้นล่อง ไปต๋ามจ่องไพรมัน ผ่องไพรพันแรงกล้า ป่องมั่งตังนาแดนไก๋ คนไปในเตียวออก คนไปนอกเตียวมาต๋าม มากั๋นละละลาด ผ่องเข้ากาดของ ผ่องก็ป่องเสื้อแหลก ผ่องก็แจกปูญา มีนำนางบ่ไร้จุมไพรไต ใจ๋บานสุขสำราญ คำเจ้าบ่โศกเศร้าเครื่องขี เห็นเจ้าปุรียศใหญ่ ปฏิบัติต๋ามธรรมนั้นแล นางโสรัญจา อันว่าพญาสุทัศนราชปุรี มีเตวียศสวยงาม มาจื้นจ้อยจึงประตู๋มาอยู่พังกาผาสาท บ่ไม้อามาตย์เครื่องขี สินดวงนี้ห้าแปน นางคนแควนกับต๋นใจ๋ เป๋นกุศลจมจื้น มักกามักยกยื่นย้อนตาน แก่คนผ่านกั๋นยาก คนตุ๊กข์ยากอนาถา คนแข้งขังบ่ถ้วน กาญาบ่ล้วนต๋ามลาย ภิกขุหลายหนุ่มเฒ่า นังเนาะเนาเจยบาน สะอาลันตันจะใจ๋ บ่เว้นไว้วันใด จุมคนในอามาตย์ประชาราษฎร์ ญิงจายใฝ่ใต้หลายมนต์มุ่ง ตังฮักนางอยู่จั่วคน คนก็มีหั้นแลนา อันว่าพญาสุทัศนราช ยังมีนางนาฏเมียน้อยงามจื้นจ้อย จื้อภากิยัง ทรงโสภาภิลา วรรณาอาจเหลือคน เถิงนางต๋ามนนิสัยงาม บ่ไร้ผิวใส แต่ปายในนั้นเล่า ดำกำเศร้าปุนกว่า ใจ๋ขุ่นมัวกาหยาบ บ่กั๋วบาปเป๋นกรรม มักใค่กำสนส่อง มุสาหล่อพังเอา ใจ๋มัวเมา มหิสัมปะริวาจา มักอิจฉาผู้อื่น บ่จมจื้นยินดี อันผู้อื่นมีเหลือตั๋ว ใจ๋เมามัวถอยไล่ บ่หื้อผู้อื่นได้เจยบาน อันนางบาปหาญนี้เล่า ยังมีป้อเจ้าปิตัง เป๋นเสนาผู้ใหญ่อยู่กำเต้าไทยปุรี เมินหลายปี๋แต่สนเต้า จึงผดปันไม้ เป๋นเสนานายยศอันอยู่ใก้เต้าราชต่างต๋า ก็มีหั้นแลนา อันว่าพญาปาราณสีอยู่กับเตวียอดซอย งามจื้นจ้อยประตู๋มาหลายวะ สังความเข้ามาบ่มีลูกเต้าญิงจาย อันเป๋นสายหน่อเนื้อ เปื้อสืบเจื้อวงศ์ใหญ่จุมคนในอามาตย์ประชาราษฎร์ เจ้าเมืองเขาขี้เครื่องตำก้อย ต่างเก้าถอยหลายประก๋าน หวังต๋นผู้บันเต้าราชยศองอาจเมืองเฮา อยู่เป๋นเงาลมกว้าง ได้สืบสร้างปุรีเมินหลายปี๋แต่ไส้ มิงบ่มีลูกใต้นางญิงใจ๊ อันเต้าบุญภายนั้นเล่า ก็แก่เฒ่าจะลา กั๋นกำมาหีบเฮา เต้าด่วนเต้ามรณัง จักมีใผจะเป๋นแก่น มานั่งแต้นแตนเมือง ความกี่เคืองเก่าใหม่ เตี้ยงเกิดไขว่ปุรี คนบ่ดีกาหยาบ เตี้ยงมาผาบเป๋นหมาย คนหญิงจายหนุ่มเฒ่า จักโศกเศร้าหมองผ่าน สำราญบ่ได้ เหตุนั้นไซร้เฮาละควรนำหน้า อย่าจะไปพร้อมหน้าเปียงกั๋น รีบเร็วปันไปสู่ ยังตี้อยู่หอคำ ย่อมือต่ำน้อมกะไหว้ บอกเต้าไท้ต๋ามมีแด่เต๊อะ เตจะนา อันว่าคนตังหลายมวลหมู่ พร้อมหน้าอยู่จอมกั๋น ก็เร็วปัน บ่จะพร้อมอยู่หน้าหอคำ ย่อมือต่ำก้มเกล้า ไหว้ซึ่งเจ้าปาราณสี ไขกำดีโอกาส ซึ่งเต้าราชราจัง ว่ากั๋นแดงมหาราชเจ้า ต๋นเป๋นเก๊าปุรี กำเครื่องถี่หลายแรง เกิดขึ้นแก่จายหญิง ต่างคะนิงจู้ผู้บ่ขาดอยู่คืนวัน ว่าเต้าหอจันทร์ยศอัน บ่มีลูกราชหญิงจาย จักมาสืบสายแต๊นแต้น เป๋นหลักแก่นปุรีกั๋น ผู้มีเจ้าฟ้า กำแก่กล้ามาตันได้ดับขัน มวยมังละเมืองกว้างหอใจ๋ จักมีใผสืบต่อ เข้าของกองหลวงหลาย คนหญิงจายน้อยใหญ่ จักอยู่ได้สันใด เอียวมีภัยหยาบจ๊า จุมเจ้าฟ้าไก๋เมือง โยธาเรื่องกาหยำ จักมาผาบเตจิง จุมจายหญิงหนุ่มเฒ่า จักโศกเศร้าหมองผ่าน กำโบราณแต่ก่อน เจ้นปู่หม่อนปิตา ว่าคงปาราใหญ่กว้าง บ่มีเจ้าจ้างปุรี แม่นคนมีอดเอา ย่อมมาเป๋นบ้านเป่าเมืองไว้ หญิงตังหลายมวลหมู่ บ่มีกู้เตียมตั๋ว บ่มีผัวแนบข้าง เป๋นแม่ฮ้างคนดูฮ้าย เป๋นแม่หม้ายคนนินตา เงินคำนางปานปอง บ่สร้างก่อก๋านบุญเตี้ยง ย่อมสูญกั๋วจ้อย บ่ได้ห้อยต้อยไป โบราณไขกล่าวแก๋ง หากมีแต่ต๋ามกำ ขององค์คำเป๋นเจ้าต๋น เป๋นเก๊าประจัง พัฒนาหื้อได้ลูกหน่อไท้หญิงจาย เปื้อเป๋นสายสืบเจื้อ ได้ไปเอื้อแตนเมืองแด่เต๊อะ ตั้งสุตั๋วในกาละนั้นไส้ เต้ายศใหญ่สุทัศนราช ฟังโอกาสปันไม้ อันคนตังหลายหนุ่มเฒ่ามาบอกเล่า จังไขจิ่งจากำไป ต่อมาถ้อยแก่ง ภายน้อยเจ้าเมืองเสนา เรื่องมวลหมู่ได้พร้อมฮู้ต๋ามหาลาย ว่าดูราต้านตังหลายเอ่ย หนุ่มเฒ่าสูงมาเล่าไขปัน เฮาก็กึ๊ดหันแจ้งตี้หันแม่นตี้ต๋ามกอง เฮาจักป้องหื้อได้เอาลูกไว้แตนเมืองสูง อย่าเคืองเจ้นว่าจุ่งปอกหน้าเมืองเมื่อเรือนแด่เต๊อะ ว่าอั้นตี้นั้นคนตังหลายหนุ่มเฒ่า ฟังเต้าเจ้าจะไข ก็มีใจ๋จื้นจ้อยจ๋าง ก็ถ้อยขีญาจะอำลาคืนสู่ยังตี้อยู่ใผมัน ก็มีหั้นแลนา เมื่อนั้นเต้าสุทัศนราชาก็เรียกนางปะตูมาเมียเก่า แล้วบอกเล่าไขกำว่า ดูรา นางบุญนำเหยยอดซอย จุมใผน้อยญิงจายได้มาหมายกล่าวองค์ หื้อเฮาฮู้ขียังว่าสองเฮานี้เล่า บ่มีลูกเต้าในต๋น เขากังวลร้อนไหม้ ขอนางนาฏไท้สายใจ๋ฮักษาศีลสะอาด อย่าได้ประมาทต่างตาน แล้วอธิษฐานบอกกล่าวซึ่งต้านเต้ากุฏิสังปทานา หื้อได้ยังลูกไท้แตนต๋นแด่เต๊อะ ว่าอั้น เมื่อนั้นนางเจียงจันทร์ปะตูมา ก็จังอำลาอภิวาทซึ่งเต้าราชผัวควร รีบเร็วปันไปสู่ยังตี้อยู่แห่งต๋น นางต๋ามนเนาะเนาส่งสะสาระสาลงเก้าเกศา ขัดกะยาพร้อมไขว่ นุ่งผ้าใหม่ผืนขาว สมเปิงเป้าสะอาด บ่หื้อขาดกองธรรม ถือขันคำใบใหญ่ ดอกไม้ใส่ต๋ามมี ฮักษาศีลดิ่งบ่ขาด แล้วอภิวาทตูลสั่งว่า เตวะสังฆาโย ดูราเตวดาตังหลายเหยมวลหมู่ อันสถิตอยู่กุฏิมัน ขอจุ่งฟังต้านลำถ้อย อันข้าน้อยใค่จ๋างพิว่าบุญปางหลังมาหลายจาติ บ่ได้ขาดหายหนี แม่นว่ามีแล้วสน ก็ได้มาโผดหื้อข้าได้ลูกหลานญิงจาย เปื้อเป๋นสายสืบเจื้อ ได้ฝ่ายเอื้อไปลุน มาเกื้อหนุนเลี้ยวปันแด่เต๊อะ ว่าอั้นแลนา ตัสสะ คุณะเตชะนะ สังกัสสะ ปะนะลุกัมมะ พะละสีละอาสานัง อุณหากังกะลัง ทัสเสสิ โดยเตจะศีลอันใหญ่ อันนางมักใฝ่กระตำ อันว่าหินปันดุกัมพะละสีละอา แห่งเต้าหลานเมืองบน ก็บันดลร้อนไหม้หนัง บ่ได้ดังหมายตังอุณภายหันเห็น จิ่งส่องทิพย์ฟ้าเนตรลงดู คงจุมปูโลกไต ก็หันนางนาฏไท้เตวิง แห่งเต้าปาราณสี ยศอันอภิวาทวันตา ของบุตตังนอเนื้อไว้สืบเจื้อ แต่นเมืองหื้อรุ่งเรืองไปอนันต์ เต้าอยู่ฟ้าอินตากั๋นสัญญาขวดฮู้ ก็รีบไปสู่ตุสิตา ติงนอปุณตาบุญกว้างได้อยู่สร้างสมปาน และว่าใค่ขานโอกาสเป๋นบทบาทกาทังว่า โอมริสะดังเนี่ยเป๋นเก๊า วางก๋านแดงเจ้าบุญหลาย หวังจักหายพ้นโลก นำสังฆมาโอฆะสงสารกั๋นสมปานแก่แล้วได้ นังแต้นแก้วตาลัดพญา บัดนี้นา โลกไตในเมืองใหญ่ปาราณสี นางเตวียอดซอยงาม มาจื้นจ้อยปันตุมา พังธนาทนทุกข์ ใค่ได้ลูกหญิงจาย ไว้เป๋นสายเจื้อเงาของอาราธนาเจ้า ยศยศลงไปโผดสัตว์ต่าง รีบไกลกาจากห้องเข้าสู่ต่อนางเมือง ปังละมีเรื่องแผ่กว้างสมไฟอ้าง ขีญาณได้ทรัตพญาเลี้ยวปันแดดเต๊อะว่าอั้น เหมือนอันน้อมโพธิญาณตี้ไว้กั๋นเต้าไท้เอราวัณ มาไขปันโอกาสก็อารามกำตาวราชอินตังว่า สาธุ สาธุ อดีดีว่าอั้นแล้ว เต้าต๋นแก้วปันสั่งกั๋นนางปุณณอปุทธายอดซอยฮับกำถ้อยรัตนัง ก็รีบไกลกาไปสู่ ยังตี้อยู่แห่งต๋นก็มีหั้นแล นางกั๋นว่าพญาอินตาไปแล้ว เจ้านกแก้วขุนทัน ก็จากสวรรค์ตี้อยู่ลงมาสู่เมืองคน เอาปฏิสนธิกำเนิดในต๊องนางคู่ประเสริฐปทุมา ยามราตรียาคนลุง นางก็คุงฝันหันว่าพระจันทร์อยู่ฟ้าหยาดลงสู่นาจุมปู ลงมาจู้จิ่มไก่แจ้งส่องไขว่โลกัง นางกำมาได้แล้ว ก็สมการแก้วหายไป นางตกใจ๋สะดุ้ง ตื่นบ่แจ้งจื้นกำฝันอัศจรรย์หลายหลาก รีบลุกจากหอในแล้ว คาราศีใสล้างหน้าไปสู่เจ้าฟ้าผัวควัน เล่ากำฝันนั้นใส่เต้าไท้ต๋ามมีเจ้าปุริยศยาวฟังมากล่าวไขจัง ก็หัวขี้ยาแจ้งที จึงกล่าวเจียกำไปว่า ดูรา นางใส่ใจ๋เหยยอดซอย อย่าต๋ามก้อยมองขี้กำฝันดีแต่เล่า ลอยว่าจังได้ลูกเต้าปุตตาดังปรารถนา แต่ใส่จุ่งฮักษากำปะไว้คืนวันแดดนึ่งว่าอั้นแล้ว นางนกแก้วปทุมาฟังขี้ยาผัวกล่าวว่า ใจ๋จื้นยาวยินดี รีบปราณีขึ้นสูงยังตี้อยู่หอต๋น หายกังวลต๋ามก้อยใจ๋ จื้นจ้อยเจยบานบ่ปอนั้น แต่ใส่กำปะใหญ่มีมา นางฮักสังบ่ขาดบ่ประมาท วันใดก็มีหั้นแลนา ตะโตปะลัง แต่นั้นไปไปนานางนอลาปทุมัง ตะลงกับพระต้องใหญ่ 10 เดือนไขว่เถิงดี นางเตวีแม่เจ้าก็ผาสุดตุ๊กข์เต้าเป๋นจาย ลูกคิงผายผาเสริฐกั๋น เจ้าเกิดแล้วไส้ก็มีสัตว์โลกไตนาคน เกิดจอมต๋นน้อยอนาถ ดูพระหลานนานำเป๋นแมวดำตั๋วน้อย ร้องอ่อนอ้อยตวยมังก็มีหั้นแล นานิทธิตัง ขีญาสังวรรณนาวิเศษ จะฮ้องเหตุจุมปัวหลาน พญาแมวขุนคำผู้เก่า ปัง เมื่อเตวีเจ้ายอดซ้อยเกิน ลูกน้อยสายต๋า สมามีสัตว์มาเกิดซ้อน จักเดือดฮ้อนเครื่องขี หรือส่วนสะดีไปนา อดอยู่ถ้าตาฟัง ผูกนี้ยังไปแจ้ง ผูกสองอาแทงหันใส่ จักสมใจ๋ขวดอาหู และนางก็บังคมสมเร็จสังละเดะแล้ว เต้านี้ก่อนแล สาธุ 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 ท่านผู้ฟังได้ฟังจบลงไปแล้วนั้น เป๋นพระธรรมเตสนาปื้นบ้านล้านนา หรือธรรมซีรีส์ จื้อว่าแมวขนคำ ผูกตี้นึ่ง จบลงไป แสดงพระธรรมเตสนาโดยหลวงพ่อพระครูอุดมศิริทัศน์เนาะ ก็เรื่องราวเป๋นจาใด ใผสรุปหื้อฟังพ่องเนาะ โทรมาเล่าหื้อฟังพ่องเต๊อะ ใผได้ฟังตั้งแต่ต้นจ๋นจบ 06 โอ้ย เสียงบ่ค่อยดี บ่าหลังจะเป๋นโควิดนี่กะ 064 นะ 949 5999 เนาะ 064 949 5999 นะ โอ้ ก่ำลังม่วนเนาะ นะ พูดเถิงตั๋วละครหยังพ่อง เล่าหื้อกั๋นฟังหน่อยเต๊อะ ก็เป๋นธรรมเนียมนะ เป๋นธรรมเนียมเวลาเปิ้นเอาชาดกมาเล่านะ มาเล่ามาจ๋า ก็เกินเถิงนะ ภิกษุตังหลาย อ้อ ตุ๊เจ้าแต่ก่อนนี่ก็เวลาจะมาประชุมนะ มาสุมกั๋น คนเมืองว่ามาสุม มาสุมมาปะกั๋นนี่ก็จึงตั้งประเด็นกั๋นละนะ ตั้งประเด็น อันนี้ก็อู้เถิงเรื่องว่า โอ้ พระพุทธเจ้า ขนาดเป๋นพระพุทธเจ้าแล้วก็ยังมีคนมากวนมาคุยนะ มีมาร รับสายก่อนเนาะ เจริญปอน นมัสการเจ้า เจ้า โยมคำสุข จะมาตอบคำถามแหละ เจ้า ฟังอยู่เนาะ เจ้า อันหนังหยังก่อเนี่ย ตี้เกิดแมวขนคำเนี่ย จ๋ำจื้อเปิ้นได้ก่อเนี่ย นะ ต๋ายปัญหาก่อน จ๋ำจื้อบ่ได้เลย ฮู้ว่าเกิดหัวมันเป๋นแมวหมดละ นางปทุมมา เนาะ นางปทุมมา ได้คะแนนเกิ่ง นางปทุมมาอีกเนาะ นางปทุมมา กับพญาสุทัศนะ เจ้า ติดต๋ามรับฟังผูกสองตอนเนาะ เจ้า ติดอันวันอะหยังอะ วันพัดเนาะ เจ้า วันพัด วันพัด เจ้า ฟังกั๋นแถมเนาะ เจ้า สาธุ อนุโมทนา สาธุ ขอบคุณเนาะ เจ้า นะ ตุ๊เจ้าก็อู้จ๋าเรื่องเกี่ยวกับว่า โอ้ พระพุทธเจ้าก็มีแต่อันมีมารนะฮะ มีคนกลั่นแกล้ง ก็คือตั๋วร้ายนะ พระเอกก็คือพระพุทธเจ้า ตั๋วร้ายคือใผนะ พระเทวทัตกับนางจิญจามณวิกาเนี่ย อันนี้ก็ตั๋วแสบ ตั๋วแสบในเรื่องเนาะ พระพุทธเจ้าก็มาในตี้ภิกษุตังหลายสุมกั๋นเนาะ ก็เลยว่า โอ้ บ่ใจ้แต่จาตินี้จาติเดียวตี้อันเทวทัตก็ดีนะ พระเทวทัตก็ดี นางจิญจามณวิกาก็ดี ตี้ว่าคอยแกล้งคอยราวีเนาะ ก็ในอดีตก็มี ก็มี เนี่ย มันก็เป๋นชนวนของกั๋นตี้เอาอดีตนาฏชาติมาเล่า เปิ้นฮ้องว่าชาดกนะ ชาดกก็คือเรื่องตี้เกิดขึ้นมาแล้วในอดีต ตี้พระพุทธเจ้ายังบ่เป๋นพระพุทธเจ้า เปิ้นฮ้องว่าเป๋นพระโพธิสัตว์นะ เกิดมาแต่ละจาติแต่ละจาติเนาะ นะ เกิดมาแต่ละจาติแต่ละจาติก็บำเพ็ญบารมีนะ บำเพ็ญเพียรบารมี เกิดเป๋นคนพ่อง เป๋นมนุษย์ เป๋นนะ สัตว์เดรัจฉานพ่องนะ โอ้ โทรเข้ามาใหม่เนาะ สุมาเต๊อะ ตะกี้บ่ได้ยินเสียง นี่แม่หยังนี่ แม่ทา แม่ทาบ้านฟ่อน สุมาเต๊อะ โทรมาใหม่ ตะกี้อันตั้งเสียงเงียบไว้นะ บ่ได้ยินสักกำ โทรเข้ามาใหม่เด้อ 064 949 5999 นะ เลขก็จ๋ำง่ายอยู่ เจริญปอน ฮับแล้วก็วางไปเหียแม่ทา บ่ได้โทรกลับกั๋นเนาะ หื้อแม่โทรมาใหม่นะ นะ พระพุทธเจ้าก็เลยเอาอดีตชาตินะ ของพระองค์มาเล่าหื้อฟังนะ มีเมืองพาราณสีนะ มีพระเจ้าแผ่นดินเจ้าเมืองนึ่งองค์ จื้อว่าพญาสุทัศนะ มีเมียสองคนเน่อนี่นะ เจริญปอน แม่ทา ไหว้สาเจ้า มันหลุดไปตะกี้ล่ะ เออ สาธุ สาธุ เจ้า โอ้ ได้คติได้หยังพอ หยังนั่นเปิ้นสอนลูกสอนเมียเปิ้นดีเนาะ อ๋อ ดีก่อเน่อ สอนลูกสอนเมียดีแล้วกะ เจ้า ไปสอนเมียลูกดีแล้วกะ ก็ เนี่ย ลูกเป๋นแมวขน เกิดลูกออกมาเป๋นแมวขนคำน่ะ เจ้า จะได้บ่ฮู้เนาะ จะดีจะฮ้ายบ่ฮู้ ติดต๋ามน่ะ เจ้า ติดต๋าม ติดต๋าม ลูกเมียไปทางดีๆ เนาะ เออ สาธุ ดีใจด้วยเนาะ สาธุ สาธุ อนุโมทนา ขอบคุณแม่ทาเน่อ สาธุ เจ้า สาธุ เจ้า เจ้า เจริญปอน แม่แก้ว เจริญปอน ได้ยินแล้วยัง ไปถ้าฟังกับวิทยุ บ่ได้ยินเสียงกั๋นสักเตื้อ แม่แก้ว ฟังโทรศัพท์หื้อเน่อ เออ เสียงวิทยุมันจ้าหน้อย ได้ยินแล้วเนาะ ม่วนก่อแมวขนคำ ฮะ ว่า แมวขนคำ เออ บ่ใจ้ เออ แต่ถ้าบ้านแม่แก้วเนี่ยมันแมวขนดำ อันนั้นนะ เออ เออ บ้านนี้แม่เป๋นแมวขนดำ เออ อันนี้แมวขนคำ นะ เออ ฟังต่อเน่อ อันวันพัดหน้า มาฟังผูกสองต่อ สาธุ ขอบคุณแม่แก้ว เจริญปอน สาธุ เจริญปอน ขอบคุณ ขอบคุณ เจริญปอน เจ้า แมวขนคำน่ะ บ่ใจ้ขนดำนะ ขนดำนี่มีเป๋นละ ตี้วัดนี่ก็มี ใผจะมาแบ่งเอา มีตึงขนขาว ขนดำ ขนลายก็มี เออ นะ แต่สีเผิ้งนะ พ่องก็ว่า น่า แมวขนคำ บ่ใจ้นะ อันนั้นสีเผิ้ง นะ ก็มีเจ้าเมือง มีเมียสองคน คนนึ่งดี คนนึ่งฮ้ายนะ เจริญปอน แม่คำมี เจ้า เจริญปอน สาธุ สาธุ บ่ได้ยินเสียงหลายวันละ แม่คำมี เออ ว่าไปเลย แต่ว่ามันตี้จะโทรหาเฮา กะ ทันกันโทร ละ เออ วันซืนกะ แต่ว่าบ่ได้โทรเนาะ เจ้า จะได้พ่อง แมวขนคำ แต่เจ้าก็ได้ยินธรรม อันโยมแม่ก็ได้ยินธรรมแบบเนี่ย อ๋อ ธรรมแบบเนี้ยนะ เกยฟังมาแล้วก้าล่ะ เจ้า อ๋อ เดี๋ยวนะ ลืมไปพ่อง เออ ลืมไปพ่อง ถ้าเกยฟังจ๋ำได้ฟังว่าแต่เน่อ เดี๋ยวศรัทธาเปิ้นจะ อันนี้หันว่า จะบ่ฟังผูกต่อไป เออ เจ้า อันโยมแม่แสดงความยินดีกับต้านพระครูจินเนอร์ เนี่ยอย่างนะ จะได้ฮับปริญญา โอ้ สาธุ ไปฮู้กับใผนี่ ฮู้ ฮะ กับพระมหาสมชาติ อ๋อ กะ อ๋อ สาธุ สาธุ อุตส่าห์บอกใผนะเนี่ย เจ้า ขอกำลังใจ๋เด้อ ขอบคุณ ขอบคุณนะแม่ เจ้า เจริญปอน วันตี้ 19 ก็มายินดีตวยกั๋นกับวันตี้ 19 เนี่ยนะ เปิ้นมีงานตี้วิทยาลัยสงฆ์อะ ได้มาก่อ อันต้านมหาสมชาติ หรืออันโยมแม่ โยมแม่กะ มาก่อ แต่โยมแม่จะได้ไป ได้ไป เพราะมันเข้าเนาะ เออ อันนี้ไปเกี่ยวข้าวอยู่กั๋นนี่ เจ้า เกี่ยวข้าว โอ้ แฮงดีโล อายุเต้าใดแม่ อีแม่ แม่อายุเต้าใด 73 แล้ว โอ้ เจ้า โอ้ แข็งแรงเนาะ เกี่ยวข้าวได้อยู่ 70 ป๋าย แต่โยมแม่ขาบ่ดี โยมแม่จะได้ไปเกี่ยว โยมบอกอะ เออ เป๋นก๋ำลังใจ๋เปิ้นเนาะ เออ เป๋น เจ้า มีหน้าตี้ส่งเสบียงเนาะ เจ้า เจ้า เดือน 4 ก็เอามาตานข้าวใหม่วิทยาลัยสงฆ์ อันสักกระสอบเน่อแม่เน่อ เจ้า ได้จ้ะ ได้จ้ะ เออ เปิ้นปฏิบัติธรรมอะ เอามาเลี้ยงพระเณรปฏิบัติธรรมสักกระสอบนึ่งนะ เจ้า สาธุ อนุโมทนา ขอบคุณ ขอบคุณ เจริญปอนเน่อ เจ้า ว่าแซวว่าเอาม่วนเน่อ นะ คำมีได้แต๊ก็ดีนะ กระสอบสองกระสอบเนาะ เออ เดือน 4 นะ จี่ข้าวหลาม ตานข้าวใหม่เนาะ ก็แมวขนคำผูกตี้ 1 อันนี้ก็ก่ำลัง ไตเติ้ลนี่ก็ก่ำลังม่วนเนาะ นางปทุมมา นางปทุมมานี่เมียเก๊า เมียเอก เมียหลวง แล้วก็เมียน้อยนี่นางภักขิยา นี่นะ ภักขิยา งามตึงกู้ แต่นิสัยใจ๋คอคนละอย่างนี่ นางปทุมมานี่ ตึงนอกตึงใน งามนอกงามในนี่เปิ้นว่านะ งามตึงนอกตึงใน ใจ๋ก็ดี ส่วนนางภักขิยานี่ งามนอกแต่ในบ่งาม ปากหวานก้นส้ม แน่ นะ จิตใจ๋บ่ค่อยดี แต่ก็ โอ้ย แปลกเนาะ คนดีมีบุญนี่บ่ค่อยมีลูกมีเต้า ก็เดือดร้อนเจ้าบ้านเจ้าวัง ว่า โอ้ เสี้ยงบุญนะ เจ้าเมืองเฮาไปแล้ว จะมีใผมาสืบแตนเมืองนะ ก็เลยเอามา